За энэ бол одоо Хөх хотын зүүн гал тэргийн өртөөнэ. Одоо өртөөнд оруулдаг энэ билетийг байж чадах хүн гэнэ. Энэ 60 наснаас доош хүмүүс нь гятад хэл мэдэхгүй эсвэл монгол хэлээр орох эсвэл энэ хүмүүсийн бадаан толгомууд оруулахгүй байгаад байна. 60 нас хүрсэн хүний оруулна. 60 нас хүрсэнгүй хүний оруулахгүй. Нөгөөх нь өнөө өөх хэл мэдэхгүй юм болохоор энэ Хөх хотын зүүн төмөр чамын үйлчлэг нь энэ усан жадвайтууд элдвэр ажиллаж байна. Энэ хүнийг сайн танаад ав. 这个东西人家是不懂汉语，你得通融一下是吧？你这种办法不对。我刚才跟你说了。啊，60岁没到，他不懂蒙语，不懂汉语，你知道吧？没办法，人家就跟我们这么规定的。还是儿子，你是这儿的领导是吧？哎，领导啥？我能领导是谁？我要是领导，我不说了算了吗？啊，你这种不是领导说了不是这个东西是现在是对少数民族地区应该有这么通融的地方有吧？是，外面规定是这样的规定的。人家听不懂汉语啊，让人家进去，马上是59的火车走呀，你就刁难人家是吧？这个东西不存在刁难，我也没刁难。你不刁难，现在是不刁难。你了吗？那60岁以下你不让进，你不让进，人不懂蒙语你不让进。你不是刁难吗？没办法，我们是按规定执行了，没办法。啊，你们规定是这么个没有人性化的是吧？这个不是怎么没有人性化？民族化的也没有是吧？没有人性化。这是民主地区，人家不会说汉语，那你这让人家进去，哪个站都不知道，哪个车都不知道，那你这人过去进去你就不让进去，难道这个都合理吗？你们就这么做哈，内蒙古自治区少数民族地区你们就这么做哈。这儿还做这个中铁快运啊，这快运可能没关系，就这个，这就是火车东站的服务人员，服务的特别好，还说你是怎么样了？你别拍我啊！你侵犯我人权了，我告诉你，不要拍我啊！好，不要拍我，侵犯我的人权了，你好，可以，不要拍我。看你去什么地方再说。规定我也跟你说了。我跟你说，有监管部门应该可以监管的。可以。这儿最起码做这个懂蒙语的人坐在这儿跟我解释，你没有权利解释，你知道不？可以反映啊，可以说。这东西，但你也不能。我该说的也都跟你说了，是吧？我们是重点旅客，老弱病残的。老弱病残。我也跟你说过了。那没有文化，那么就进不去的，不懂汉语的是吧？你说吧。我怎么骂你的？你听见了？怎么骂你自己听？啊，你自己说来。是吧？我怎么骂你的？我在这儿拍的呢。清楚啊！你拍的我，不要再拍我了啊！不要再拍我，你别侵犯我的人权，我告诉你啊！啊，侵犯你的人权是。我该跟你解释的给你解释。这是少数民族地区，不要。说的也说了。这是我会说汉语，你要不会说汉语，你怎么说呢？我犯你人权了是吧？来，把你们的监督电话拿出来，把你工作证拿出来。来，师傅，这位师傅。你有工作证吗？你没有权利看我的工作证。我是一个公民，任何一个公民都有权利看你的工作证。你要没有工作证，你也没有权利坐在这儿，明白这个意思不？来，把工作证拿出来。我劝你不要再拍我了啊！把你工作证拿出来。你没有权利看我。你拿不出来是吧？这是东站的是吧？你没有权利。那儿还有照样写的呢，投诉是吧？都有东西，我们可以追查到你。你可以。真的。可以。你这种不要这种。人家上车忙的呢，你这会儿是他坐在这儿，跌价的不行了，你看你。那是我的工作岗位在这儿。那工作岗位你做到你该做的职责了吗？工作岗位在这儿呀。好，这些话我不说，跟你说没用。那就跟那么3多的硬背对吧？你有事儿？来，我看来。你要去东站是在车站。320，这个车不在这儿停，这个车在旧站。去红站我是去。去旧站，旧的呼和浩特站，不在这儿。这个车不停。이노다 히타톤도 위치되고 신치대원 몽골톤도 위치되고 신치대원. энэ жижигүрдэх хүртэн дарга гэж байна. Нүртэн дарга нэг Монголд мэддэг хүн байдгүй юм. Өөр Монголд өөртөө жас хорон гэж байгаа Монгол мэддэг хүн байхгүй. Энэ мөсө хэттийг суулгачаад аянчдыг үеийн бардаг юм дүүдийг зөргөөр нь тавьж байгаарай.